미안. 뭐였지? 어젠가 그젠가 TV 보다가 내가 따라하는 책이가 진짜 웃겼어. 진짜 웃겼어. 언니가 막 야 언제 그랬어 내가? 진짜. 나 뭔지 알아. 뭐. 나 맨날 재채기할 때 이채영이랑 이채영이가 맨날 왜? 진짜 맞아. 팔 네. 이렇게 해서 답했는데 롬세 제체가 대박이야. 그치. 이거 저랑 하영 언니랑 따라도 못하겠어. 엄청 커.